국망봉 가야 되겠는데 봐봐 이제 여기가 여기 비료봉이잖아. 그럼 여기서 이렇게 빠져서 4.2km거든. 내려가면 끝나는 거야. 근데 지금 시간이 많다고 2.4km에 여기에 여기까지 해도 3.31km야. 3.1km, 3.7km. 그러면은 4km, 7km니까 국망봉 갔다 와도 될 것 같은데 시간이 한번 가보자 일단. 아니 혹시 체력이 될 것 같으면 내고 아니면 안 된다 얘기를 해도 괜히 저기면 큰다. 갔다가 다시 이렇게 내려온다며. 아 내려오는 코스보다는 그게 더 가까울 것 같아. 아 그게 더 가깝다고? 오. 그게 2.2km니까 4km니까 차라리 4km 그리고 가버리면 엄마 세상에. 엄마 세상에. 일할 수는 없네. 이야, 이럴 수가 없네. 됐습니다. 이야, 이게, 호호. 이런 경험도, 어허. 으흐, 좋다. 그러니까 오 마이 갓. 쉽게 했나 보다.